단앤조엘에서 사람마다 자기만의 소중한 스토리를 가지고 있다는 것을 표현하고 보여주려고 노력합니다. 몇 주 전에 아주 독특한 주제에 대한 책을 쓰시는 한국 작가에게 연락이 왔는데 오늘은 작가님을 모시고 엄청 스페셜한 걸 먹으면서 작가님의 스토리와 최근에 출간된 책에 대해 이야기를 나누기로 했습니다. 사장님, 저희 주문할게요. 삼겹살 1인분 300g이네요. 네, 300g. 고기 좋아하시죠? 좋아하는데. 네. 저희 1kg 가까이 먹어야 될 수도 있습니다. 작가님. 와, 대박. 한 돈이에요, 사장님? 네. 오. 한돈이에요. 어떻게 이렇게 잘하시구나. 한돈. 아, 한국 음식이 위험한 게 기름진 거 많잖아요. 저는 개인적으로 막 고기에 들어가 있는 지방하고 이 단백질 자체가 몸에 해롭다고 생각하지는 않거든요. 근데 이 밥도둑이라는 거 있잖아요. 근데 이게 맛있는 음식 중에 밥도둑이 아닌 음식이 진짜 없는 것 같아요. 한국에서. 네. 한국 음식 중에. 밥도 그게 문제인 것 같아요. 이것만 먹어도 주문하잖아요. 네. 근데 이제 조금 짭조름하기도 하고 하니까 아, 밥을 먹어야겠구나. 싶기도 하고. 밥도둑이 아니에요. 네. 하겠습니다. 와우. 이렇게 해도 되는 거죠? 마법인 줄 알았어. 해리포터인 줄 알았잖아. 인센디오면 이렇게. 이게 마법사시네. 소주죠. 소주를 뿌리, 소주 아니에요? 고량주. 아, 고량주. 더 센 술이죠. 대박. 아. 하나님 아버지, 오늘 이 단과 조엘과 이 좋은 시간 허락하여 주셔서 감사합니다. 오늘 이 시간을 통해서 또 깊이 있는 의미 있는 얘기 나누고 맛있게 먹을 수 있도록 도와주십시오. 모든 것 존귀하신 예수 그리스도의 이름으로 기도했습니다. 아멘. 아멘. 너무 간단한가요? 너무 좋았습니다. 네. 맛있게 드십시오. 맛있게 드세요. 와. 너무 알맞게 구워진 것 같아요. 그쵸. 굽기가. 완전 달인이신 것 같아요. 그죠? 네. 드시죠. 되게 쫄깃쫄깃하네요. 말 그대로 통삼겹살이라고 네, 그런 느낌이 나오잖아요. 나요. 네. 근데 되게 삼겹살 아닌 약간 오겹살 그런 뭔가 식감이 네. 있는 것 같아요. 그죠? 네, 맞네요. 오겹살 식감. 어떠세요, 맛이? 진짜 오겹살 뭔가 좀 두툼하고 네. 쫄깃쫄깃한 느낌? 그죠? 고기 그 육즙도 네. 되게 맛이 너무 좋은 것 같습니다. 네. 와우. 이거 좀 구워주세요. 네, 네, 그럼요. 제 것도 보일까? 행복하네요. 그죠? 단하고 또 와우. 이렇게. 영광입니다. 제가 영광이죠. 만나 뵙게 된 것도 영광이고, 아니에요. 이렇게 이런 음식을 먹을 수 있는 것 자체가 그러니까요. 그냥 영광이죠. 와. 고기 원래 어떤 거 제일 좋아하세요? 저는 솔직히 가리는 건 없거든요. 고기를 싫어하는 고기가 있을 수 있나요? 근데 주로 저는 아무래도 돼지고기나 이렇게 소고기 많이 먹게 되는 거 같아요. 다 좋아하는데. 어떤 걸 보통 많이? 소갈비 좋아하시죠? 일단 돼지고기. 돈이 문제가 되는 게 없다 그러면은 한우죠. 한우인데 그렇죠. 이 뭔가 네. 고기 먹으러 가자. 네. 그러면 삼겹살이 기본이고 또 끝이죠. 그렇죠. 뭔가 알파와 오메가. 알파와 오메가. 더 물어볼 필요가 없는. 그렇죠. 그래? 그렇죠. 가릴 수 되네. 없는 거고 네. 또 언제 먹어도 더 맛있는 그리고 수입산도 맛있고 역시나 반돈도 맛있고 한돈. 네.
그 와중에 뭔가 차별성을 가지고 있는 이런 것도 너무 좋은 것 같아요. 그래서 맞아요. 삼겹살이 진짜 기본이 될 수도 있지만은 진짜 뭔가 스페셜한 것도 될 수 맞아요, 있는 게 스페셜해요. 진짜 삼겹살의 매력인 것 같아요. 맞아요. 정말 다양한 삼겹살들이 많잖아요. 그렇죠. 오늘도 또 하나 발견해 가네요. 맞아요. 많이 드셔야 됩니다, 작가님. 말로만이 아니라. 아니에요, 아니에요. 여기는 후식으로 밥을 볶아 먹을 수 있대요. 어떠세요? 볶음밥을 좀 참기는 어려울 것 같은데. 그쵸. 어떠세요? 전 단호하게 꼭 먹어야 합니다. 단호하게. 사장님, 저희 볶음밥 2개 주세요. 네. 대박. 네. 저는 사실 너무 시간이 없어서 최근에 내신 책을 아직 읽지 못했거든요. 근데 이 내용이 너무 궁금했어요, 처음에는. 제가 서울대학교 대학원에서 네. 베스트셀러 연구를 했는데 네. 그렇게 하면서 이제 지난 40년 동안의 한국 베스트셀러들을 이렇게 트렌드 분석하기도 하고 느꼈던 게 결론은 작품성과 상업성 그리고 그 고민 끝에 나온 책인데 제가 전하고 싶은 이야기를 제가 하면 많이 안 들어줄 것 같더라고요. 근데 세상에는 제가 이미 하고 싶은 말들을 많이 해주는 유명인들이 또는 삶으로 보여준 사람들이 있다고 생각을 했어요. 네. 책 제목이 엠마 왓슨이 해리포터를 고민했다잖아요. 네. 엠마 왓슨이 왜 해리포터를 고민했을까? 왜 하차하려고 했을까? 고민한 줄도 몰랐어요. 네, 저는 그게 어렸을 때 되게 충격이었어요. 엠마 왓슨은 세계에서 가장 행복한 사람일 것 같았거든요. 엄청난 돈과 인기, 심지어는 아름다운 외모까지. 그런데 그걸 가져다주는 해리포터를 하차한다고 하는 거예요. 그리고 심지어 그거를 그만두고 한다는 게 미국에 있는 대학교로 공부를 하러 간다는 거예요. 대학교 진학을 한다는 거예요. 저는 그게 되게 아이러니하다고 생각했어요. 왜냐면 저는 그리고 제 수많은 친구들은 더 많은 돈과 명예를 얻기 위해서 대학교에 가려고 하는데 반대로 하고 있잖아요. 이미 그런 거 다 얻어놓은 다 얻었는데, 상태로 네. 굳이 왜? 네, 그리고 왜 또 때려치고 네, 그쵸, 그쵸. 엠마 왓슨이 왜 해리포터를 고민했을까 해서 시작해서 키라 나이틀리도 있거든요. 그분이 사실은 난독증이 있어요, 배우인데. 탈모도 있으시고 PTSD도 있단 말이에요. 그리고 피터 딩클리지는 키가 135cm 정도 되시거든요. 그런데 어떻게 이렇게 배우로서 성공할 수 있었을까? 외모가 다가 아닌가? 와. 크리스 와. 프렛은 노숙자였거든요. 그리고 스트리퍼였어요, 잠깐 동안. 크리스 프렛이요? 네. 직접이요? 네. 그리고 나서 어떻게 그걸 다 넘어서 제너레이션 어워드를 수상한 배우가 될 수 있었지? 그래서 전 거기서 좀 묻고 싶었어요. 우리 삶의 행복은 어디서 오는 걸까? 거기서 시작한 거였어요. 네, 우리 삶의 의미가 어디에 있는 걸까? 오. 그런 거를 그들을 연결시켜서 네. 한번 짚어주고 싶었어요. 아. 진정한 성공이 무엇인지에 대해서 얘기하고 싶었어요. 그 책을 네. 쓰시는데 연구도 많이 하셨고 네. 뭐 생각도 많이 하셨겠는데 네. 그러면 개인적으로 성공은 이것이다 라고 생각하시게 된 어떤 정확한 결과가 있을까요? 저는 기본적으로 삶은 허망하다라는 거예요. 돈이 있어도 유명해도 공허할 수 있다는 거죠. 그러면 그 말은 뭐냐면 이 세상에서는 저는 제대로 된 삶의 의미를 찾기가 어렵다고 생각해요. 모든 건 다 사라질 거니까. 우주 자체가 사라질 거거든요. 연력학적 종말에 의해서 사라진다고 하잖아요, 과학이. 그렇죠, 그렇죠. 다. 그럼 결국은 사라지지 않는 것. 그런 것이 있을 때 이 허망해 보이는 세상에서 의미를 발견하고 살아갈 수 있다고 생각해요. 저는 네. 신앙이 없어도 믿음이 없어도 근데 인간은 과학적으로 생물학적으로 봤을 때 한 종류의 동물로 한 품종의 동물로 이제 그렇죠. 말할 수도 있고 표현할 수도 있고 그렇지만은 저는 이제 인간은 동물하고 달리 기쁨을 찾고 사는 것 같아요. 기쁨을 느끼기 위해 또는 기쁨을 얻기 위해 사는 것 같더라고요. 근데 그 기쁨을 어디에서 찾느냐만 다른 것 같아요. 사람마다. 어떤 사람들은 내가 내 삶이 편해지면 기쁨을 찾을 수 있다 라고 확실히 착각을 하는 것 같아요.
저도 그렇게 살아왔는데 그럼요, 저 다 그렇죠. 그것도 바로 착각인 거고, 아니면 나는 고통이 없는 삶을 살 수 있다면, 예를 들어서 건강이 완전해지면, 그러니까 뭐 다이어트, 식단 관리, 운동 이런 건 이제 하게 되잖아요. 그건 또 다 좋은 거예요. 좋은 거지만 그 자체, 그거 안에서 이 완전한 기쁨을 찾을 수 없다고 생각하거든요. 근데 사람마다 다 그 기쁨을 찾고 있다고 생각을 하거든요. 그게 바로 인간이라는 존재인데, 진정한 성공은 무엇인가에 대해서 고민을 해오신 분으로서 혹시 작가님이 보셨을 때 기쁨이라는 것은 기쁨을 어디에서 얻을 수 있느냐, 어디에서 찾을 수 있다고 생각을 하시나요? 이게 참 쉽지는 않은 질문인데요. 다양하잖아요. 제가 책에 쓴 것처럼 사이코패스 범죄자는 사람을 죽이면서 행복할 수 있을지도 몰라요. 나치 당수는 굳은 신념을 가지고 맞아요. 그 신념을 전파할 때 행복을 느낄 수 있을지도 몰라요. 그러니까 단순한 행복은 맞아요. 답이 될 수 없어요. 그럼 어떤 행복? 선한 행복. 선한 행복. 그것도 객관적으로. 주관적으로는 사이코패스 범죄자도 행복할 수 있고 그쵸. 다 행복할 수 있어요. 그쵸. 누군가는 이런 걸 모으면서 이렇게 행복할 수도 있고. 맞아요. 네. 맞아요. 객관적으로 선하려면 그 기준이 있어야죠. 그런 것까지도 얘기를 하고 싶었어요. 그 기준에 맞춰서 선한 행복. 이렇게 같이 밥 먹고 하는 게 잘못된 건 아니잖아요. 그죠. 잘못되지 않은 행복. 잘못되지 않은 자신만의 행복을 찾아서 최선을 다하는 게 저는 답이라고 생각해요. 그런 거를 넘어서 책으로 이제 출판하신 그 과정으로 많은 분들에게 그런 내용, 그리고 이제 작가님이 생각하시는 것들을 전해주고 싶은 마음이, 그런 마음이 이제 어디서 오는 건지 너무 궁금하거든요. 기본적으로 저와 같은 한 사람이 있을 거라고 생각을 하는데, 저와 같은 특이한 사람은 이런 책이 있었으면 좋았을 것 같거든요. 제가 그랬던 것처럼. 그런 생각이 들면 그 누군가를 위해서 내가 좋아하는 거를 만들어주고 싶다 하는 생각이 들어요. 나와 같은 한 사람을 생각하면서 한 명만 읽어줘도 너무 기쁠 것 같아요. 맞아요. 네. 저도 열심히 재밌게 읽도록 하겠습니다. 감사합니다.